เลย เห็นบ่ล่ะ กลืนกินความเชื่อ กลืนกินความให้เขางมงาย แล้วเฮ็ดให้เขาทุกข์ต่อไป โอ้ แม่นธรรมดาเด้ คำว่าทุกข์ต่อไปนี่ นั่นแหละ ตำหนิหมู่ภิกษุสงฆ์นักบวชเด้อ เลิกซะ รุ่นนั้นรุ่นนี้เลิกซะ สักลายหมู่นี้เลิกซะ ถ้าพวกฆราวาสเฮ็ด เขาเฮ็ดเป็นศิลปะ แม่นบ่ล่ะ งานวิจิตรศิลป์ พวกจิตรกรรม จิตรกร ฝาผนงผนัง หรือเป็นกับฝาผนังก็สักในหนังคนนั่นนะ เฮ็ดเป็นของสวยงามเด้ แต่พอพวกกันภิกษุสงฆ์เฮ็ดน่ะจะขลังโลดเด้ อันนั้นอันนี้โลดเด้ นี่ขลังไปไส รุ่นก่อนๆ ที่พาเฮ็ดมามันก็ตายแล้วเด้ล่ะ เนาะ นั่นแหละจั่งว่าลองเฮาเปรียบเทียบเบิ่งนะ เฮาก็เอาคำหมู่นี้แหละไปแนะนำหมู่พวกอันเป็นที่รัก มารดาบิดาหมู่นี้แหละ ญาติสนิทมิตรสหายทั้งหลาย เอาไปแนะนำกัน อย่าไปเชื่อ พวกคนเฮานี่ นี่คือความจริงเลย หากินส่ำตาย เจ้าสิมาก มีมาก หรือมีน้อย ก็บ่ต่างกัน ทุกคนกินแค่อิ่ม บ่กินทีละ 20 ตันดอกนะ คนรวยก็เลย เนาะ กินแค่อิ่มในกระเพาะท้องของเองแหละ คนจน คนบ่มีก็กินแค่อิ่มนำกันนั่นแหละ เอาน่า รสอาหารมันอยู่แค่ปลายลิ้น ผ่านลำคอไปแล้วไม่รู้รสใดทั้งปวง มันก็แซ่บแต่อยู่ในลิ้นนั่นแหละ เนาะ ผ่านลำคอไปแล้ว เอาแม่ โอ้ นัวไว้ท้องมันก็บ่ว่าเด้ มันบ่ได้ว่าเด้ มันยังหวานอยู่ในท้อง มันบ่ว่าเด้ มันหวานแค่ในปาก มันเค็มอยู่ในปาก มันเผ็ดอยู่ในปาก มันเปรี้ยวหวาน มันเค็มแค่อยู่เฉพาะลิ้นเฮาเอง อย่าไปงึด หากินส่ำตายคือกันนั่นแหละ นั่นแหละ ตายมาหลายรุ่นแล้ว บ่พากันคิดพ้อบ่เนาะ โอ้ย รุ่นตาสินนี่ เจ้าเคยเห็นปู่เจ้าบ่ เอา แต่ปู่เจ้ายัง แต่พ่อก็ตายแล้ว ปู่ก็สิบ่ตายบ่ ปู่ของปู่ของปู่ไปอีก เอาแม่ แน่ ก็จั่งซี้เลย นำมาเตือนสติตัวเอง เตือนสติให้ระลึกนึกถึงความจริง จริง